코골이는 단순한 소리가 아닙니다. 사실 기도가 좁아질 때 발생하는 현상이죠. 좁아진 기도는 공기 흐름을 방해하며 진동을 만들어냅니다. 이 진동이 바로 코골이 소리입니다. 관악기 연주자들은 코골이를 덜 겪습니다. 호흡 운동으로 기도 근육이 강화되기 때문이죠. 풍선 불기와 같은 간단한 호흡 운동을 시도해 보세요. 또한 이지앤 앙고라 같은 보조 제품도 도움이 됩니다. 건강한 수면이 행복의 시작입니다.